제주도 한라산에서만 서식하는 것으로 알려진 새바람꽃이 소백산에서도 발견됐습니다. 환경부 국립공원관리공단은 지난 5월 초 충북 소백산 국립공원에서 새바람꽃을 찾았다고 밝혔습니다. 새바람꽃은 해발 700m 이상의 아한대 지역에 서식하는 식물로 이번에 발견된 자생지는 소백산 해발 1000m 계곡 주변의 습지입니다. 국립공원관리공단 연구팀은 빙하기 이후 한라산에 고립된 새바람꽃이 어떻게 한반도 남쪽 내륙지역에서 설계됐는지 원인을 파악할 계획입니다.